น้องครับ มื้อนี้โคราชแตกพี่น้องครับ เป็นปรากฏการณ์สำคัญนะครับ คนหลายอีหลีพี่น้องครับ ผมอยากให้พี่น้องได้เบิ่งบรรยากาศนะครับ นะครับ ดูนะครับ จะปล่อยฝ่ายนี่นี่ ครับ ถ่ายยูทูบครับ จะปล่อยฝ่ายใช่ไหม ครับ ครับ ก็มาเรื่อยๆ นะครับ พี่น้องครับ มาเรื่อยๆ นะครับ พี่น้องเพิ่นเข้าไปหลายแล้วครับ ผมมาถ่ายบ่ทัน พี่น้องตอนนั้นเพิ่นติดตามทางเพจนะครับ พี่น้องครับ ขอบคุณพี่น้องทางจังหวัดโคราชหลายๆ ครับ มาเรื่อยๆ ครับ มื้อนี้ฮอดตี 3 ครับ พี่น้องครับ วันนี้ฮอดตี 3 ครับ สวัสดีครับ สวัสดีครับ จ้า ครับ สวัสดีครับ สวัสดีครับ ถ่ายรูปบ่แม่ พี่น้องครับ กำลังมาเรื่อยๆ นะครับ สำหรับพี่น้องจังหวัดโคราช ตอนนี้กำลังเต้ยเอิ้นพี่เอิ้นน้องอยู่ แถวยาวเลยนะครับ แถวยาว ขอบคุณครับ สวัสดีครับ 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 ครับ พี่น้องหลายอยู่ครับ มื้อนี้นะครับ อันนี้คนมาเบิ่งหมอลำเบิดเด้ครับ พี่น้องนี่ครับ ครับ มื้อนี้ พุ้นน่ะ พุ้นน่ะ ลานจอดรถเต็มหมดเลยครับ พี่น้องครับ สวัสดีครับ นี่ลานจอดรถนะครับ ของบิ๊กซีสาขา 2 สวัสดีค่ะ เจอกันนะคะ เต็มเลยพี่น้องครับ เต็มเลยครับ ครับ สวัสดีครับ ขอถ่ายรูปหน่อยครับ ครับล่ะ เจมส์ เจมส์ ขอโทรศัพท์ถ่ายรูปหน่อย จ้า มาจากไกลบ่ล่ะ มาใกล้ๆ นี่แหละครับ บ่ไกลเนาะ นนไทยพี่ นนไทย นนไทย หนึ่ง สอง ใหม่มาทางนี้หน่อย โอเค ระวังรถเด้อ หนึ่ง สอง ขอบคุณค่ะ โอเคครับ ยายจืดมาไหมครับวันนี้ ยายจืดมาว่าแล้วสุขภาพบ่ดีจ้ะ คนหลายอยู่เนาะ ครับ คนหลายครับ ครับ คนมาเรื่อยๆ มาเรื่อยๆ ฮอดตี 3 มั้ง ฮอดจักโมงครับ บ่รู้ครับ คนหลายอาจสิแพ้แจ้งพุ้นละ อ๋อ ครับ นะครับ ขอบคุณครับ เบิ่งพี่น้องครับ พุ้นน่ะ แฟนคลับ แฟนคลับ ลานจอดรถหลาย ถ่ายรูปแม่ จอดรถ จอดรถ จ้า จ้า ครับ อุ้ย พี่น้องเอ้ย ลานจอดรถพุ้นน่ะ เต็มเบิดเลยนะครับ เดี๋ยวสิอัปเดตหน้าฮ้านอีกเทื่อนึงนะครับ ว่ามื้อนี้คนสิได้ประมาณจักพันคน พี่น้องครับ แต่ผมเชื่อว่าหลายเติบพุ้นละ สังกะสีแตกพุ้นละพี่น้อง นะครับ เป็นจังหวัดใหญ่เนาะ โคราชของเฮานะครับ สังเกตเบิ่งรถไปจอดฮอดหลังฮ้านพุ้นละพี่น้องครับ พุ้นน่ะ ลานจอดรถเต็มหมดเลยพี่น้องครับ ลานจอดรถเต็มหมดเลย อ่ะ ครับ ผมมาถ่ายบ่ทันตอนพี่น้องเพิ่นเข้าแถวยาวๆ ครับ มาไกลบ่ มาไกลบ่ คนอุดรครับ เอ้าบ่ สวัสดีอ้าย สวัสดีครับ สวัสดีครับ อยู่โคราชครับ โอ้ เอาเบิ่งหมอลำซะก่อน สวัสดีจ้า เอา ครับ มาไกลบ่ มาไกลบ่ หนองคายครับ อ้าว มาเฮ็ดงานอยู่พี้บ่ ครับ ครับผม มื้อนี้คนหลายอยู่เนาะ ครับ โอ้ หลาย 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 อ่ะ ขอบคุณครับ ไปแต่งตัวก่อน โอ้ย พี่น้องเอ้ย พุ้นน่ะ ผมจอดรถจอดลา ครับ เสียดายมาก บ่ทันตอนอันเพิ่นตั้งแถวหลายๆ นั่น ผมได้เบิ่งถ่ายทอดทางเพจ เต็มหมดเลยนะครับ ลานจอดรถ สวัสดีครับ จากไหนเนาะ พ่อเห็นกันแล้วที่นี่ สวัสดีแม่ สวัสดีจ้า อ่ะ แม่ แม่ จ้า ถ่ายรูปมาเร็ว เอาถ่ายรูปให้เราเนี่ย โดนๆ เสื้อได้พ่อ โดนๆ เสื้อบ่ได้พ่อได้ดิ เอาอย่าเอามือด้วยดิ ขออนุญาตไปลงโซเชียล ได้ครับ ยินดีครับ ขอบคุณครับ ขอบคุณครับ พ้อกันหน้าฮ้าน ขึ้นฮ้านวะเนี่ย ครับ ก็ไปแต่งตัวแล้วแม่ อ๋อ จ้ะ กำลัง ขอบคุณหลายๆ ครับ นี่กลุ่มใหญ่เลยครับพี่น้องครับ นี่พี่น้องครับ เพิ่นมาจอดรถฮอดหลังเวทีนะครับ สวัสดีค่ะ เดี๋ยวสิว่าท่านหมอลำจ้า นะครับ สำหรับคนพู้นน่ะ พี่น้อง เพิ่นมาจอดรถฮอดหลังฮ้านพี้เด้ครับ โอ้ พู้นน่ะ โอ้ย จอดรถฮอดหลังฮ้าน พี่น้องครับ นี่ มาแล้ว รถเรามาแล้ว จ๊ะ เป็นไง โอ้โห คนเยอะอยู่ คนเยอะมากเลย มาเรื่อยๆ โอเคครับ โอ้โห ดู ที่ พี่ชาติ จอดรถสิ เออ เต็มหมดเลยอ่ะ โอ้ มาเรื่อยอีก โอ้โห สุดยอด สุดยอด พี่ในแม่มาจอด บางคนมาจอดฮอดทางหลังพี่เนาะ เออ ก็ยังได้อีกหลายคันอยู่นะเนี่ย ได้อยู่ครับ ที่จริงสิแต่งหน้าเด้พี่น้อง เห็นคนมาหลายก็เลยออกมาถ่ายให้พี่น้องอีก ครับผม แต่เราก็ตื่นเต้นเนาะ อัปเดต ตื่นเต้นนำ พู้นน่ะ เราก็ พู้นน่ะ ตื่นเต้น ดูดี ดูดี พู้นน่ะ ดูดี เพิ่น มาจอด โอ้โห อันนี้ด้านหลังเด้ มืดๆ เพิ่นก็มาจอด บ่มีหม่องจอด สนามจอดมันเต็มหมดแล้ว พี่น้องจ้า เหนื่อย ฮะ อันนี้สดเหรอ